আসসালামু আলাইকুম। রহমতর বৃষ্টি শুরু অইছে। আর আমি জুনেদ আপনারার লগে লাইভো যুক্ত অইলাম সিলেটি চ্যানেল তনে। আলহামদুলিল্লাহ, প্রচণ্ড তাপদাহর পরে রহমতর বৃষ্টি এবং সাথে কিন্তু কালবৈশাখীর একটা আভাস আছে, আপনারা দেখা। ভাইয়াইন অকল কে কোন জাগা তনে যুক্ত অইছইন আর আমার নেটওয়ার্ক ঠিক আছে নি, সাউন্ড হুনা যার নি একটু জানাইবা ইনশাআল্লাহ কমেন্টর মাধ্যমে। দেখা নি, কালবৈশাখীর একটা আভাস চলের, ঝড় অওয়ার একটা সম্ভাবনা, মোটামুটি ভালোই বাতাস দের কিন্তু। আল্লাহু আকবার। আল্লায় সবরে হেফাজত করতা, সবে দোয়া করবা। আসমানে জমিনে গজব তনে আল্লায় আমরারে বাঁচাইতা, হেফাজতে রাখতা, ভালা রাখতা। আমার নেটওয়ার্ক ঠিক আছে নি, সাউন্ড ঠিক আছে নি, কুনু এক ভাইয়ে কমেন্ট করিয়া জানাইবা ইনশাআল্লাহ। দেখা নি। আল্লাহু আকবার, জোয়ার শুরু অইছে কিন্তু। আল্লাহু আকবার। নেটওয়ার্ক ঠিক আছে নি, সাউন্ড ঠিক আছে নি, একটু জানাইবা ইনশাআল্লাহ। দেখউক্কা। আল্লাহু আকবার, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। শাহেল মাহমুদ ভাই, আসসালামু আলাইকুম। ভাই, কিতা অবস্থা? ভালা আছইন নি? সব ঠিক আছে, ঠিক আছে সব। ধন্যবাদ শাহেল মাহমুদ ভাই, অসংখ্য ধন্যবাদ। আমরা সিলেটি চ্যানেলর অন্যতম একজন প্রতিনিধি, যারা পিছন তনে কাজ করইন, দুবাই তনে শাহেল মাহমুদ ভাই যুক্ত অইছইন। ভাই, কিতা অবস্থা? ভালা আছইন নি? ইনশাআল্লাহ জানাইবা। আমরারে অনেকে যুক্ত অইছইন, দেখা নি কালবৈশাখী ঝড় চলের কিন্তু। বৃষ্টি শুরু অইছে, আল্লাহু আকবার। একটা আভাস বুঝা যার এবং আসমানো কিন্তু অনেক মেঘ জমছে, আপনারা দেখা, এবং বৃষ্টি অর আলহামদুলিল্লাহ। বৃষ্টিটা আসলে কাঙ্ক্ষিত আমরার লাগি, এই রহমতর বৃষ্টির লাগি। জানইন যে সারা দেশে কিরকম হাহাকার চলের। গতকালকে আমরার মৌলভীবাজার জেলাত জানতাম পারছি যে দুইজন হিট স্ট্রোকে আক্রান্ত অইয়া মৃত্যুবরণ করছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আর প্রতিনিয়ত তো অবস্থা তো আমাদের শাহেদ আলী ভাই যুক্ত অইছইন আমরার লগে। আসসালামু আলাইকুম ভাই, কিতা অবস্থা? ভালা আছইন নি? ইনশাআল্লাহ জানাইবা। দেখা নি বৃষ্টি অর আমরার ইকানো এবং কালবৈশাখীর একটা আভাস এই দেখা নি। আল্লাহু আকবার। আল্লায় সবরে হেফাজত করতা, দোয়া করবা। রহমতর বৃষ্টি, আল্লায় রহমত স্বরূপ আমরারে দিতা। আল্লাহু আকবার। ঝড় শুরু অইছে, ঝড় অর। আল্লাহু আকবার। দেখা নি, আল্লাহু আকবার। আল্লাহু আকবার। এমডি আমিনুর চৌধুরী ভাই আমরার লগে যুক্ত অইছইন। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম ভাই, এমডি আমিনুর চৌধুরী ভাই লন্ডন তনে আমরার লগে যুক্ত অইছইন, আমরার সিলেটি অনলাইনর সম্মানিত চেয়ারম্যান। অসংখ্য ধন্যবাদ ভাই আমরার লগে যুক্ত অওয়ার লাগি লন্ডন তনে। দেখা নি ভাই, আমরার অবস্থা এখন কিন্তু কালবৈশাখীর যে একটা আভাস দেখা যার আজকে। বৃষ্টি, আলহামদুলিল্লাহ, রহমতর বৃষ্টি আল্লায় আমরারে দান করছইন, শুকরিয়া আল্লাহর দরবারো যে প্রচণ্ড গরম আজকেও কিন্তু সকাল তনে অনেক গরম। এই গরমর পরে এখন স্বস্তির বৃষ্টি, স্বস্তির বৃষ্টি শুরু অইছে। আর সাথে অল্প বাতাসও আছে। আল্লাহু আকবার। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হ্যাঁ, নবীগঞ্জ বৃষ্টি ও সাথে বড় বড় পাথর। ভাই, আল্লায় গজব তনে হেফাজত করতা, আসমানি জমিনি গজব তনে, এই বড় বড় শিল তনে আল্লায় বাঁচাইয়া রাখতা। ফসলি জমি, এখনো অনেকর ফসল জমিনো রইছে, ধান রইছে, পাকনা ধান যদি শিল পড়ে তে ধানর ক্ষতি। শহীদুল ইসলাম ছোটন কোন জাগাতে ভাই? ইটা মৌলভীবাজার সদর উপজেলা, মৌলভীবাজার সদর উপজেলা, মৌলভীবাজার শ্রীমঙ্গল রোড, মুকাম বাজার। বৃষ্টি অর এখন শেষ, আর বিদ্যুৎ তো আর এখন নাই মনে হয়। জি না ভাই, বিদ্যুৎ নাই। হ্যাঁ, বিদ্যুৎ নাই, এই কারণে আমি আমার দোকানো বওয়াত বাইরে বইছি, কারণ বিদ্যুৎ নাই। আমরার তো হালকা বাতাস দিলেই মানে বিদ্যুৎ হাওয়া, হালকা বাতাসে বিদ্যুৎ চান্দে, চান্দর দেশো যায় গিয়া। এমডি লুকমান, চট্টগ্রামে একটু একটু হচ্ছে, আলহামদুলিল্লাহ ভাই। আমরা দোয়া করি সব জাগাত আল্লায় রহমতর বৃষ্টি আল্লায় দান করতা, রহমত স্বরূপ হইতে থাকা। আমরা এটা বৃষ্টি অর, মোটামুটি ভালাই বৃষ্টি অর, প্রচুর বৃষ্টি। আর ঝড় তনে আল্লায় হেফাজত করতা, ঝড়র একটা আভাস দেখা যার, প্রচুর বাতাস আছে কিন্তু। আপনারা দেখা, দুবাই থেকে দেখতেছি আরিফুদ্দিন আরিফ ভাই, অসংখ্য ধন্যবাদ ভাই, আমরার রেমিটেন্স যোদ্ধা ভাই আরিফুদ্দিন আরিফ ভাই দুবাই তনে আমরার লগে যুক্ত অইছইন, অসংখ্য ধন্যবাদ আরিফুদ্দিন আরিফ ভাই। ইনশাল্লাহ জানাইবা কে কোন জায়গা তনে দেখরা, আর কিতা অবস্থা আপনার এলাকার, কেমন গরম আপনার এলাকাত, ইনশাল্লাহ জানাইবা কমেন্টর মাধ্যমে আমরারে। আমিন চৌধুরী ভাই, আলহামদুলিল্লাহ। জিনিস ভাই, আলহামদুলিল্লাহ ভাই, দোয়া করি আল্লাহ সব সময় আপনারে ভালা রাখতা, আপনারে ভালা রাখতা, সুস্থ রাখতা। যারা বিশেষ করি আমরার প্রবাসী ভাইয়াইন অকল যারা আছইন, সবরে আল্লাহ হেফাজত করতা, ভালা রাখতা, সুস্থ রাখতা। বিদ্যুতের এমন উন্নয়ন নিয়ে 4-6 ঘন্টার মাঝে লাইভ আসবো ইনশাল্লাহ। ইনশাল্লাহ ভাই, আসলে এই যে একটা অবস্থা, একটু বাতাস দিলে, এই যে গেছে, আর যেহেতু একটু বাতাস দিয়াউ লাইছে, তে আর কোন সময় যে আইবা, ইখান তারাউ ভালা জানইন। কোন সময় যে আইবা, গতদিনও গেছলা আর আইছইন রাইত 2টার সময়। লুকমান ড্রাইভার ভাই আমরার লগে যুক্ত অইছইন, অসংখ্য ধন্যবাদ ভাই। কোন জায়গা তনে যুক্ত অইছইন ইনশাল্লাহ কমেন্ট করবা। এখন কিন্তু আমরার লগে সিলেটি চ্যানেল, সিলেটি অনলাইন এবং সৈয়দ শাহেদ আলী পেজ সহ অসংখ্য পেজর ভাইয়াইন অকল কিন্তু যুক্ত অইছইন। লুকমান ড্রাইভার ভাই, আল্লাহ সবাইকে হেফাজত করুন, আমিন। ভাই কোন জায়গা তনে যুক্ত অইছইন ইনশাল্লাহ জানাইবা। ইসলামউদ্দিন কাতার থেকে, অসংখ্য ধন্যবাদ ইসলামউদ্দিন ভাই, কাতার তনে আমরার লগে যুক্ত অওয়ার লাগি। অনেক ভাইয়াইন যুক্ত অইছইন। তানভীর আহমদ ভাই দুবাই থেকে দেখতেছি, অসংখ্য ধন্যবাদ তানভীর আহমদ ভাই, দুবাই থেকে আমরার লগে যুক্ত অওয়ার লাগি। শামসুদ্দিন শিপন ভাই, এটা মৌলভীবাজার সদর উপজেলাত বৃষ্টি অর, আল্লাহ ভরসা, ধানও আছে জমিনে। আল্লাহ হেফাজত করতা, দোয়া করি আমরা, আল্লাহ হেফাজত করতা। হ্যাঁ, রহমত স্বরূপ আল্লাহ বৃষ্টি দান করতা, রহমতর বৃষ্টি গজবে পরিণত অইতো না, আল্লাহ সবরে হেফাজত করতা। এই যে একটা সময়, বিশেষ করি ঝড় বৃষ্টির সময়, তো আল্লাহ এই যে একটা প্রচণ্ড গরম সারা দেশে। বিয়ানীবাজার থেকে জান্নাতুল ফেরদৌস, অসংখ্য ধন্যবাদ জান্নাতুল ফেরদৌস, বিয়ানীবাজার থাকি যুক্ত অইছইন। তো বিয়ানীবাজারর অবস্থা কিতা, বৃষ্টি অর নি, নি না তাপমাত্রা আছে, কেমন তাপমাত্রা আছে ইনশাল্লাহ জানাইবা আমরারে কমেন্টর মাধ্যমে। এমডি দুলাল আহমদ ভাই, কোন জায়গা এটা? মৌলভীবাজার সদর উপজেলা, মৌলভীবাজার শ্রীমঙ্গল রোডর মুকাম বাজার তনে আপনারারে দেখারাম। মানুষের মনে এমন ভাবে জায়গা করো, মরে গেলেও সে যেন তোমার জন্য দোয়া করে, আর জীবিত থাকলে যেন দেখা করার আশা রাখে। জি ভাই, ইনশাআল্লাহ দোয়া করবা, আমরা দোয়া করি আল্লাহ আপনারারেও ভালা রাখতা এবং বিশেষ করি আল্লাহ যেই ভালা কাজগুলার লগে নেক কাজগুলা